హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. చూస్తున్నారు కదా, ఈరోజు మనం చాలా హెల్దీ రెసిపీ ఎటువంటి కూరగాయలు లేకుండానే ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో చూపిస్తాను. చూస్తున్నారు కదా, వెల్లుల్లి అయితే హెల్త్కి చాలా మంచిది కదా. దాన్ని ఒట్టిదే తినాలంటే మనం తినలేం కాబట్టి ఈ విధంగా కూరను కానీ చేసుకొని తిన్నామంటే చాలా టేస్టీగా ఉంటుంది. హెల్త్కి కూడా చాలా మంచిది. పిల్లలు కూడా దీన్ని అయితే చాలా ఇష్టపడతారు. ఖచ్చితంగా ట్రై చేసి చూడండి. దీని తయారీ విధానం ఎలాగంటే, ఇప్పుడు ఒక గిన్నెని పెట్టుకొని అందులో ముందుగానే నేను పీల్ తీసి పెట్టుకున్నాను 3 వెల్లుల్లి గడ్డల్ని. వాటిని యాడ్ చేసుకొని కొద్దిగా వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు మీడియం ఫ్లేమ్లో 3 మినిట్స్ పాటు ఉడికించుకోవాలి. చూసారు కదా, ఈ విధంగా ఉడికిన తర్వాత ఇప్పుడు ఫిల్టర్ చేసుకోవాలి. ఇప్పుడు దీన్ని కాసేపు పక్కన పెట్టుకొని ఇప్పుడు ఒక కడాయి పెట్టుకొని 2 స్పూన్స్ వరకు ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత ఇప్పుడు ఇందులో కొద్దిగా ఆవాలు జీలకర్రని యాడ్ చేస్తున్నాను. ఇప్పుడు ఆవాలు జీలకర్ర కొద్దిగా చిటపట్లానివ్వాలి. చూసారు కదా, ఈ విధంగా చిటపట్లాడిన తర్వాత ఇప్పుడు ఇందులో కొద్దిగా పచ్చిమిర్చి తరుగును కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. కొంతమంది పిల్లలకైతే ఆకలి లేకపోవడం వల్ల అస్సలు తినరు కదా. అలాంటి పిల్లలకు కానీ ఈ విధంగా కూరను కానీ చేసి పెట్టారంటే చాలా బాగా ఆకలి వేస్తుంది. అంతేకాదు డయాబెటిక్ పేషెంట్లకు కూడా ఈ కూర అయితే చాలా మంచిది. గుండెకు కూడా వెల్లుల్లి మంచిది కాబట్టి వీక్లీ వన్స్ అయినా ఈ కూరను చేసుకోవడం చాలా మంచిది. ఇప్పుడు ఇందులో వెల్లుల్లి రెబ్బల్ని ముందుగానే ఉడికించి పెట్టుకున్నాం కదా, వాటిని కూడా యాడ్ చేసుకొని 2 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోనే కొద్దిగా పసుపుని కూడా యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఇందులో కొద్దిగా పాలను యాడ్ చేసుకోవాలి. నేను 1 కప్ మిల్క్ని యాడ్ చేస్తున్నాను. మీకు అందరికీ తెలుసు కదా, వెల్లుల్లి అయితే న్యాచురల్ యాంటీబయాటిక్ కాబట్టి కడుపులో ఏమన్నా పుండ్లు అటువంటివి ఉన్నా కూడా తగ్గిపోతాయి. ఇప్పుడు మనం మూత పెట్టుకోవాలి. మూత పెట్టిన తర్వాత 3 మినిట్స్ పాటు లో ఫ్లేమ్లో ఉడికించుకోవాలి. చూడండి, 3 మినిట్స్ తర్వాత ఇదైతే రెడీ అయిపోయింది. హెల్త్కే కాదు చాలా టేస్టీగా కూడా ఉంటుంది ఈ కర్రీ అయితే. ఇప్పుడు దీన్ని ఒక సర్వింగ్ బౌల్లోకి తీసుకుందాం. చూసారు కదా, వెల్లుల్లి మిల్క్ కర్రీ రెడీ అయింది. చాలా టేస్టీగా ఉంటుంది. హెల్త్కి కూడా చాలా మంచిది. ఖచ్చితంగా ట్రై చేసి చూడండి. మీకు కానీ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.